ओम जय माता पिता। जो ये नीचे है और ये ऊपर है, ये नीचे है और ये ऊपर है। और ये स्वामी रामदेव जो बाबा जी जहाँ पे योग करता है, योग ग्राम, ये इसमें यहाँ पे करते हैं योग। तो बहुत अच्छा लगा। यहाँ पे आ गए हम। कितनी सुंदर है, जैसे स्वर्ग जैसे लगता है। देखिए ना, स्वर्ग जैसे लगता है। इस जगह में स्वामी जी योग करता है। सप्ताह में 3 दिन यहाँ पे होता है। 3 दिन यहाँ पे स्वामी जी योग करता है। इस जगह पे आया है हम। तो इस जगह पे हम पिता माता की जय बोलेंगे। ओम जय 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 माता पितार जय। ओम जय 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 शिव गायत्री जय। ক্ষয় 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 সব রোগের ক্ষয়, ভয় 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 দুনিয়ার সব শয়তানের ভয়, বসমাতা কি জয়। কয় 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 শ্রী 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 তপনানন্দ सरस्वती शिवनारायण राम राजा लक्ष्मण भगवाনের সহিত তাপেশ্বর বিবেক শান্তি বাবাজি, হানি জুয়েল জাষ্টি শান্তি বাবাজি ওইখানের ও জগতের সমস্ত মানুষ যেন কয় জয় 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 মাতা পিতার জয়, জয় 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 শিব গায়ত্রীর জয়। আমরা হব যোগী, হব না কো রুগী। আমরা হব যোগী, হব না কো ভুগী। স্ব ইচ্ছায় সুশিক্ষা মানব জীবনের পবিত্র দীক্ষা। স্ব ইচ্ছায় সুশিক্ষা মানব জীবনের পবিত্র দীক্ষা। জয় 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 মাতা পিতার জয়, জয় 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 সত্যের জয়, জয় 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 প্রকৃতির জয়, জয় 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 স্বামীজির জয়। ওম নমঃ শিবায়, ওম নমঃ শিবায়, ওম।